마지막 빨간 단풍이 아주 많이도 맺혀있고 많이도 떨어져있네요. 새들도 좋아하는 빨간 단풍이 떨어져있는 단풍나무길을 걸어봅니다. 빨간 단풍나무. 단풍나무 좀 보세요. 단풍나무. 빨간 단풍. 노란 단풍. 와 너무 이쁘네요. 네 단풍나무길입니다. 단풍나무. 음. 단풍나무길을 걸어보네요. 와 여기도 단풍나무. 세상에 이렇게 아직도 많이 남아있어요. 한 단풍나무길. 쭉 내려와서. 와 크리스마스 추리장식도 이미 시작을 했네요. 단풍이 있습니다. 하하. 단풍나무. 음. 어떻게 이렇게 많이 떨어져있을까요? 하하 이것 좀 보세요. 단풍이 이렇게 많이 떨어져있습니다. 단풍나무. 하하. 짠. 볼까요? 네. 하하. 단풍나무가. 아직도 많이 매치는. 저희 교회의 빨간 단풍나무길입니다. 하하. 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 너무 이쁘네요. 네. 빨간 단풍나무. 하하. 여기 보세요. 이렇게 많이 떨어져있어요. 네. 아주 이쁘네요. 완전히. 하하. 불타는. 하하. 빨간. 빨간. 애기 단풍 같아요. 우와. 단풍나무길. 우와. 한번 볼까요? 여기 보세요. 음. 빨간 단풍. 하. 여기는 또 노란 단풍이 좀 많네요. 빨간 단풍. 음. 노란 단풍. 우와. 이거는 노란 단풍이. 예쁘게 물들어있고요. 여기는 또 빨간색 단풍입니다. 하하. 완전히. 빨간색. 하하. 단풍이. 하하. 아주 많이 들어있습니다. 네. 제가. 음. 음. 단풍. 쿠션에. 하하. 쿠션을 밟고 가는 것 같습니다. 단풍나무길. 음. 이번 거니로 봅니다. 바스락 바스락. 바스락 바스락. 바스락 바스락. 바스락 바스락. 바스락 바스락. 한 단풍길. 와. 음. 하하. 하하. 탄동나무길. 걸어봅니다. 와. 하하. 하하. 탄동나무길. 하하하. 짠. 하하하.